매일 밤 아랫집 인터폰이 울릴까봐 가슴 졸이며 아이들에게 뛰지마 라고 소리 지르고 계신가요? 매트 한 장만 잘 깔아도 우리 집이 맘 편한 운동장이 되고 이웃 간의 평화도 지킬 수 있습니다. 오늘은 층간소음 스트레스를 날려버리고 인테리어까지 챙길 수 있는 층간소음 방지 매트 인기 순위 베스트 5를 빠르게 소개드릴게요. 첫 번째 제품은 코메펫 반려동물 퍼즐 매트입니다. 강아지 슬개골 탈구가 걱정되거나 발톱 소리 때문에 신경 쓰이는 분들에게 필수템인데요. 가로 세로 32.5cm의 퍼즐형이라 좁은 복도나 거실 구석까지 내 맘대로 맞춰 깔 수 있어 활용도가 높습니다. 미끄럼 방지 처리가 되어 있어 아이들이나 반려동물이 뛰어다녀도 안전하고 오염되면 그 부분만 떼서 세척하면 되니 관리도 아주 간편하네요. 두 번째 제품은 따사름 유아용 소음 방지 셀프 시공 PE 롤 매트입니다. 퍼즐 매트의 이음새가 보기 싫거나 방 전체를 시공한 것처럼 깔끔하게 덮고 싶은 분들에게 딱입니다. 롤 타입이라 쫙 펼쳐서 필요한 만큼 칼로 쓱 자르면 되니 똥손도 셀프 시공이 정말 쉽다고 하네요. 빈틈없이 바닥을 채워주니 먼지낄 걱정이 덜하고 인테리어 효과까지 덤으로 챙길 수 있는 효자 상품입니다. 세 번째 제품은 따사름 유아 놀이방 PE 퍼즐 매트입니다. 가장 기본에 충실한 제품으로 가성비가 훌륭한데요. 적당한 쿠션감이 있어 아이들이 넘어져도 충격을 잘 흡수해주고 층간소음 저감 효과도 확실합니다. 무엇보다 가벼워서 철거가 쉽고 쓰다가 아이가 낙서를 하거나 망가진 부분만 새 것으로 갈아 끼우면 되니 경제적으로 오래 사용할 수 있겠네요. 네 번째는 덕진 스펀지 2단 일체형 충격 소음 방지 매트입니다. 이건 일반 놀이방 매트보다 훨씬 묵직하고 탄탄한 스타일인데요. 두께가 25mm로 두툼해서 러닝머신이나 실내 자전거 아래에 까는 용도로 인기가 많습니다. 진동과 소음을 확실하게 잡아주니 밤늦게 운동해도 아랫집 진동 울릴 걱정이 없고 사이즈도 250에 340으로 넉넉해서 넓은 면적을 커버하기 좋습니다. 다섯 번째 제품은 카라즈 항균 노멀 폴더 매트 1+1입니다. 아이 키우는 집의 국민 육아템이라고 불리는 접이식 폴더형 매트인데요. 두툼한 두께 덕분에 쿵쿵거리는 소리를 완벽하게 차단해주고 청소할 때 착 접어서 들어 올리기 편해서 엄마들이 정말 좋아합니다. 항균 처리가 되어 있어 면역력 약한 아기들도 안심하고 뒹굴 수 있고 1+1 구성이라 거실을 꽉 채우기에 가성비가 최고입니다. 구매 링크는 영상 더보기란이나 고정 댓글에서 편하게 확인할 수 있게 남겨놓았으니 구경해보시고 필요한 제품 구매하시기 바랍니다.